ดูแลจิตใจ๋ของตั๋วเก่าไว้นะ ฮักษาจิตใจ๋ของตั๋วเก่าไว้ เมื่อเฮาดูแลจิตใจ๋ ฮักษาตั๋วเก่าไว้ อันจิตใจ๋นั้นมีความจ๋ำเป๋นนะ มีความสำคัญอย่างยิ่ง สำหรับจิตใจ๋ของเฮานั้น ต้องดูแลหื้ออย่างดีนะ ญาติโยมศรัทธาท่านผู้ฟังสาธุชน ถ้าเฮาดูแลจิตใจ๋ดีแล้ว เฮาก็จะได้สบายใจ๋ เฮาจะได้บ่ตุ๊กข์ใจ๋ เฮาจะได้มีความสุขจากก๋านตี้เฮาดูแลจิตใจ๋ เพราะฉะนั้นใจ๋มีความจ๋ำเป๋น ใจ๋มีความสำคัญ จะไปหื้อโทสะเข้ามาครอบงำ ถ้าโทสะเข้ามาครอบงำแล้ว เฮาจะลำบากนะ แม้ฝนจะบ่ตก ฟ้าจะบ่ฮ้อง ก็บ่ต้องลำบากใจ๋เน่อ ญาติโยมศรัทธาสาธุชนตังหลายนะ เพราะฉะนั้นนะ จิตใจ๋นี่ ถ้าจิตใจ๋ดีงามแล้ว มันก็จะสว่างไสวนะ ญาติโยมศรัทธาท่านผู้ฟัง ถ้าจิตใจ๋นี่มีโทสะแล้ว มันก็จะมืดมัว จะผ่อหยังบ่ออก ผ่อหยังบ่หันนะ ญาติโยมศรัทธา เหมือนกับว่าสนิมนะ สนิมตี้เกาะเหล็กเกาะหยังไว้ มันจะกัดกิ๋นนะ ท่านผู้ฟังสาธุชนนะ บางคน เพราะว่าเหมือนกับว่าธุลีฝุ่นตี้มาเกาะจิตใจ๋ไว้ ญาติโยมศรัทธาท่านผู้ฟัง ความสะอาดก็นะ ความสะอาดเหมือนกับว่า เมื่อมีหยังมาเกาะในห้องหัวใจ๋ จิตใจ๋ก็โปร่งโล่งสบายสบาย เพราะฉะนั้นเมื่อเฮาเข้าใจ๋แบบนี้แล้ว ญาติโยมศรัทธาท่านผู้ฟัง เฮาจะมีความสุข อย่างกระจกเหมือนกั๋นนะ ถ้วยโชว์โอชา เฮาก็ต้องคอยเจ็ดคอยถูตลอดเวลา คอยเจ็ดคอยถูตลอดเวลานะ คอยเจ็ดคอยถูนะ คอยเจ็ดคอยถู เก็บไว้ในตู้หลายๆ วัน เอามาใจ๊จะหันได้ว่าสกปรกเพราะธุลี หรือฝุ่นมันเกาะอยู่ ต้องล้างก่อนจึงจะใจ๊ได้ เครื่องใจ๊ตี้เป๋นโลหะ ก็จะต้องระแวดระวังเป๋นสนิม มีกิด มีขีด มีควัน มีนะ จะอย่างมีดก็ดีนะ เฮาก็ต้องฝนนะ ฝนแล้วฝนแถมนะ เก็บไว้อย่างดีก็ยังมีสนิมเกาะอยู่ มันอยู่ในเนื้อ มันอยู่ มันก็มีสนิมมาเองนะ เพราะสนิมมันอยู่ในเนื้อเหล็กนะ มันเกาะตวยกั๋นมา มันมีสนิมอยู่ ออกมาเอง มันออกมาเอง คนเฮาก็เหมือนกั๋นนะ ต้องระแวดระวังใจ๋ อย่าหื้อมีสนิม พระพุทธเจ้าเปิ้นตรัสว่า โกโธ นะ สัทธา มลัง โลเก นะ ความโกรธเป๋นดั่งสนิมนะ ศัตราในโลกนี้ หรือว่าในโลก เป๋นสนิมของศัตราในโลก อาวุธในโลกนี้นะ เพราะว่าศัตรา อาวุธ มีด มุยหยังต่างๆ กู้ชนิดกู้อย่างนะ มีสนิมนะศรัทธา ถ้าเก็บไว้ก็ต้องมีสนิม ต้องคอยปอตลอดเวลา ต้องเอาใจ๋ใส่ ต้องคอยเจ็ดคอยถูดูแลอยู่ตลอดเวลา แต่ใจ๋ของคนก็มีสนิม เป๋นสนิมเหมือนกั๋นศรัทธา เป๋นสนิมนะ ความโกรธนี่เกิดมาจากความบ่พอใจ๋ คนเฮาถ้าบ่พอใจ๋หื้อใผคนใดคนนึ่งแล้ว ด้วยเรื่องอันใดอันนึ่ง เรื่องนั้นก็ควรหื้อแล้วก็แล้วไปเสีย ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ หื้อแล้วไปเสีย บ่ควรเก็บเอามา บ่ควรเก็บเอาความตุ๊กข์นั้นมาศรัทธา ว่าความตุ๊กข์จากความโกรธนั้นมันจะลำบากจิตใจ๋ บางเตื้อเฮาเอาความโกรธนั้นมาใส่ไว้ในใจ๋ จะทำหื้อจิตใจ๋หม่นหมอง ความหม่นหมองนั่นแหละเป๋นสนิมในใจ๋ คนเฮาเวลามีความสุข มีความสบาย นึกเถิงเรื่องตี้ทำหื้อโขด หรือนึกเถิงคนตี้ทำหื้อเฮาโขด ก็หมดสุข หมดสบาย วิธีทำหื้อความสุขหรือความสบาย บ่ต้องลงทุนอะหยังนะมากมาย เพียงแต่หัดทำเป๋นคนลืมอะหยังง่ายๆ พ่องนะ สิ่งใดเรื่องใดทำใจ๋บ่หื้อ มาทำใจ๋บ่หื้อสบาย ลืมเรื่องนั้นเรื่องนี้เต๊อะ ถ้ายังบ่ลืมมัน มันยังฝังในใจ๋ ผูกใจ๋เจ็บบ่ฮู้หาย บ่ฮู้ลืมนะ ยังกรุ่นนะ อยู่ตึงวันตึงวัน ลองฝึกทำสมาธิผ่อนะ ภาวนาผ่อเน่อ ญาติโยมศรัทธาท่านผู้ฟัง โดยท่องในใจ๋ว่าพุทโธ พุทโธอี้ก็ได้ นึกพุทโธ พุทโธไปกู้เตื้อกู้เตื้อ ตี้ใจ๋หม่นหมอง และถ้าหลับต๋าแล้วยังหันหน้าศัตรูหรือคนตี้เฮาบ่ปอใจ๋ เฮาเคียดแค้น ก็จงเอาต๋าตังสองนะ ผ่อลงไปตี้พระพุทธรูปปู๊น ถ้ามีบนบ้านก็ดี อาจจะเป๋นองค์ใดองค์นึ่งก็ได้ นึกขึ้น จ๋นกระทั่งเฮาสามารถจ๋ำได้อย่างแม่นยำ แล้วเอาสติมาประคองไว้ตี้ใจ๋ หื้อแน่นิ่ง ดิ่งอยู่กับความจ๋ำอันนั้น พร้อมทั้งบริกรรมว่าพุทโธ พุทโธ เวลาไปภาวนาตี้วัด นี่ยิ่งเข้าพรรษาแล้วนะ เวลาเข้าไปนอนวัดนอนวานะ สร้างบารมีตั๋วเก่านะ ก็ท่องไว้พุทโธ พุทโธ ก็สามารถเป๋นก๋านยับยั้งก๋านบรรเทาความโกรธได้เหมือนกั๋น แม้จะบ่ได้นัก บ่ได้ขาดเพียงชั่วครู่ชั่วคราวก็ต๋าม ดับได้ชั่วคราวก็ยังดี แต่ถ้าหากว่าดับชั่วคราวนี้ เฮาฝึกฝนอบรมกั๋นบ่อยๆ คือดับได้บ่อยๆ ก็อาจจะดับได้โดยเด็ดขาดสักวันนึ่ง ด้วยความเมตต๋า เพราะฉะนั้นความเมตต๋าภาวนาจะต้องมีมา ต้องอินดูสงสารคนตี้เฮาบ่เปิงใจ๋ แต่มีโยมถามมาเตื้อ มันกัดขึ้นมากะทันหันนะท่านอาจ๋ารย์ วันนั้น โอ้ บ่ฮู้เยียะใดนะ เป๋นป้อคนแม่คนนี่มันตุ๊กแต๊ๆ นี่บางคนนะ โขดเพราะลูกเต้านะ บ่เปิงใจ๋ลูกเต้าตั๋วเก่านะ มาทำหื้อป้อแม่บ่ม่วนอกบ่ม่วนใจ๋ ต้านผู้ฟังนะ ต้านผู้ฟังตังหลาย เกยกึ๊ดพ่องว่า แสงสว่างนี่มีความจ๋ำเป๋น ศรัทธาสาธุชนนะ ถ้าเฮามีความโขดใผก็ต๋าม มันจะมืดไปมัวไปหมดเลย จิตใจ๋มันเตื้อผ่อหยังบ่ออก ต้านผู้ฟังลองกึ๊ดผ่อเต๊อะนะ ทั้งๆ ตี้เป๋นก๋างวันแต๊ๆ แสงสว่างจากพระอาทิตย์ก็สว่างโล่ง หรือแม้จะเป๋นก๋างคืน แต่ยังมีแสงไฟฟ้าสว่างจ้า แต่ทำหื้อคนเฮาหน้ามืดนะ แต่มันเป๋นอย่างอั้นนะ มันเตื้อก็ทำหื้อเฮาหน้ามืดได้อยู่ ตี้หน้ามืดก็บ่ใจ้หิว บ่ใจ้หิวข้าวหิวน้ำนะ บ่ใจ้หิวข้าวเถิงกับจะเป๋นลมนะ แต่เป๋นเพราะเกิดอาก๋านเลือดนะ หรือว่าเลือดปุ๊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 ดขึ้นในใจ๋ เลือดมันพุ่งขึ้นในใบหน้า จ๋นฮ้อนเผ่า จ๋นหน้าชา ตั๋วชา แล้วก็หน้ามืด บ่ได้มืดเล็กๆ น้อยๆ มืดแปดด้านอย่างเปิ้นฮ้อง มืดแปดด้าน ฮ้องว่ามืดนะ มืดมนอนันตการ มืดมนอนันตการนะ มืดมนอนันตการ ความโกรธนี้ครอบงำนรชน เมื่อใดความมืดย่อมมีมาเมื่อนั้น สาธุชนท่านผู้ฟัง เพราะฉะนั้นเฮาอยู่ด้วยความเมตตา เฮาอยู่ด้วยความสบายใจ๋ ดับความโกรธไปเตื้อน้อยเตื้อน้อย คนฮู้อำนาจ ฮู้อำนาจแก้ความโกรธ คนตี้ฮู้อำนาจนะ บันดาลโทสะจ๋นหน้ามืด บ่ด่าเขา บ่ไปทำร้ายเขา จ๋นต้องไปด่าเขานะ ไปว่าทำร้ายเปิ้น จ๋นต้องไปติดคุกติดตารางเสียเวลา ก็เพราะหน้ามืดนับบ่ถ้วน จึงควรฮู้ตั๋วไว้ว่า คนกู้คนนั้น บ่ว่าแม่ญิงและป้อจาย บ่ว่าจะเป๋นคนหนุ่มคนแก่ บ่ว่าจะเป๋นพระสงฆ์สังฆเจ้าหรือจาวบ้าน เสียท่าหื้อความโกรธมานักแล้ว ควรหาตางป้องกั๋นตั๋วไว้ อย่าเสียทีหื้อมันเน่อนะ วิธีป้องกั๋น บ่หื้อหน้ามืดต๋าลายนะ บ่หื้อลืมตั๋ว ต้องใจ๊สติอย่างเดียว ญาติโยมศรัทธาท่านผู้ฟังสาธุชนคนดี บอกตั๋วเก่าไว้นะ บอกตั๋วเก่าหื้อได้นะ บอกตั๋วเก่าหื้อได้ หยุดตั๋วเก่าหื้อได้ทันที ถ้าเกิดความโกรธโดยพิจารณาว่าเราเป๋นใผ เขาเป๋นใผ ว่าโดยชาติ โดยโคตร โดยตระกูลก็ดี โดยยศบริวารความฮู้เนี่ย ถ้าเฮาพิจารณาก็ฐานะภาวะของตั๋วเก่านี้จะเกิดนะ จะเกิดอะหยังนะ เกิดโอตตัปปะ ความละอายแก่ใจ๋ ว่า เออ คนเฮา จาติเฮา มีเจื๊อจาติอย่างนี้ มาเป๋นมนุษย์แบบนี้ ว่าโดยโคตรโดยสกุล มีโคตรสกุลอย่างอี้ ว่าโดยยศเฮามียศอย่างนี้ ว่าโดยบริวารเฮามี บริวารอย่างนี้ บางคน โอ้ คนใจ๊คนบริวารนักเนาะ ว่าโดยความฮู้ มีความฮู้อย่างนี้ สาธุชนท่านผู้ฟัง สมควรแล้วหรือตี้จะลุอำนาจแก่ความโกรธ อย่างว่าไปด่าตอบเปิ้น ไปทำร้ายตอบเปิ้น ไปว่าฮ้ายเปิ้น ถ้ามีคนด่า มาด่าเฮาว่า เฮานินทา เฮาใส่ร้าย ใส่ร้ายป้ายสีเฮา อย่างคนมีนินทาเฮา ใส่ร้ายป้ายสีเฮา ก็จงนึกว่าเขาเป๋นคนตี้น่าสงสาร ตี้ตกอยู่ในอำนาจของความโกรธ เขาเป๋นคนมืดบอด เฮาเป๋นคนสว่าง เฮาเหนือกว่าเขา เฮาจะชนะเขาได้ โดยบ่ต้องทำอะหยัง เพียงแต่อยู่เฉยๆ บ่ต้อง นะ ไปโต้ตอบ นะ หื้อเวลาเป๋นเครื่องพิสูจน์ แล้วเขาก็ฮู้ได้คนเดียว เฮาก็ฮู้ได้เอง ผู้ตี้ชนะตั๋วเก่าได้นั้นเป๋นคนประเสริฐสุดยอด พระพุทธเจ้าว่าแบบนี้ ญาติโยมศรัทธาท่านผู้ฟังสาธุชนตังหลาย บางคนนั้นเกิดมายังบ่เกยถูกจับ เพราะบ่เกยทำความผิด บางคนอาจจะถูกจับ เพราะเผลอไปทำผิดกฎหมาย แต่ เนี่ย บ่ร้ายแรงเต้าใด อาจจะถูกตักเตือนแล้วปล่อยตั๋วไป หรือปรับแล้วปล่อยไปเหีย บางคนทำผิดร้ายแรง ถูกจับแล้วถูกส่งตั๋วขึ้นศาลพิจารณาคดี ต้องถูกจองจำอยู่ในคุกในตาราง เวลาหลายเดือนตวยกั๋นหลายปี๋ บางคนนี่รอดมือตำรวจไปได้ บ่ถูกจับเลยในชีวิต แต่บ่มีใผสักคนนะ สักคนเดียวตี้บ่ถูกโทสะจับเกาะอยู่ในใจ๋ พระพุทธเจ้าตรัสไว้ ตี้จ๋ำได้นะ บาลีนี่จ๋ำไว้ นัตถิโทสะโมคโห ถ้าจะแม่น นัตถิโทสะโมคโห นะ โทสะโมคโห นะ ผู้จับเสมือนด้วยโทสะบ่มี นะ ผู้จับเสมือนโทสะ คนตี้มาจับเฮา ตี้เฮาจับอย่างดีๆ เนี่ย บ่เหมือนกับว่าความโกรธมาจับในหัวใจ๋ของเฮา เป๋นความจริง นอกจากพระอรหันต์แล้ว บ่มีใผรอดป๊นจากเจ้าตั๋วโทสะไปได้เลย ขนาดพระภิกษุขึ้นบนธรรมาสน์ เพื่อแสดงธรรมหื้อญาติโยมสาธุชน พุทธบริษัทหื้อฟัง ก็ยังถูกเจ้าโทสะขึ้นไปรบกวนจับเถิงบนธรรมาสน์ โดยเฉพาะบางองค์เตสน์ ยิ่งเตสน์สองธรรมาสน์ บางทีเกยผ่อครั้งนึ่งนะ สองธรรมาสน์ บางทีผู้เตสน์ก็ต้องขาดสติ อยากจะเป๋นพระเอกบนธรรมาสน์ เตสน์กั๋นไปเตสน์กั๋นมา โทสะจับหน้าเขียวบนธรรมาสน์ก็มีนะ บางคนโทสะจับวันละน้อย วันละหลายครั้งหลายเตื้อ ฝนตก บ่ปอใจ๋นะ ฝนบ่ตก นักลงไปก็บ่ปอใจ๋ ถูกโทสะจับแถมแล้ว แดดออกบ่ปอใจ๋ ถูกโทสะจับนะ หิวข้าวบ่ปอใจ๋ ถูกโทสะจับ กิ๋นข้าวล้ำเกินไป ถูกโทสะจับนะ แสดงหื้อหันว่า เจ้าตั๋วโทสะความโกรธนี้ เป๋นกิเลสตี้ร้ายแรง อย่างพุทธองค์ว่ามีสามอย่างนะ โลภะ โทสะ โมหะ นะ นี่กิเลสตี้ร้ายแรงแต๊ๆ นะ บ่ว่าแม่ญิงป้อจาย บ่ว่าแม่ญิงป้อจาย ญาติโยมศรัทธาท่านผู้ฟัง ถ้ามันถูกจับอยู่ในอำนาจมันหมด มันจะควบคุมเฮาหมด และมันก็บ่เลือกเวลากลางวันกลางคืน บ่ว่าจะเป๋นในบ้านในวัด บ่ว่าจะเป๋นราชวังอันโอฐาน บ่ว่าจะเป๋นนอกเป๋นนาตี้ใดก็ต๋ามนะ โทสะนี้จับเฮาได้ตลอดเวลา มันจะเกาะอยู่กับจิตใจ๋ของเฮาตลอดเวลา เพราะฉะนั้นสาธุชนท่านผู้ฟังตังหลาย ถ้าเฮามีสติตั๋วเดียว สตินี่ต้องคอยเจริญ เพราะฉะนั้นบางคนไปฝึกเจริญสติ ไปปฏิบัติธรรมนะ อย่างยิ่งเข้าพรรษาด้วยแล้ว เฮาต้องไปปฏิบัติธรรมนะ เมื่อท่านผู้ฟังตังหลายนะ ฮู้อิทธิฤทธิ์ของความโกรธ ของความนะ สนิมของจิตใจ๋ หรือว่าฤทธิ์เดชของสนิม อันเป๋นโทสะอันนี้แล้ว เฮาจะยังป่อยหื้อเจ้าตั๋วสนิมหรือตั๋วโทสะมาจับหัวใจ๋เฮาอยู่ก้านะ แต่ทุกคนก็หนีบ่ป๊น ก็ต้องทำนะ ก็ต้องดูแล นะ เฮาต้องฮู้ว่ามันคือผู้ก่อการร้ายอันยิ่งใหญ่ ยิ่งประเทศตี้มีผู้นำตี้มีโทสะร้ายแรง ก็ต้องระวังเหมือนกั๋น บางทีประเทศชาติจะล่มสลายเพราะโทสะนะ ต้องพยายามอย่าหื้อมันหลุดเข้าไปมีอำนาจเหนือจิตใจ๋ของเฮาเป๋นอันขาด คู่ปรับของโทสะ เฮาจะแก้ไขอย่างใด คู่ปรับของมันคืออะหยังนะ คู่ปรับของมันก็คือเมตต๋านะ คือมีความเจริญเมตต๋า คนมาด่าเฮาก็สงสารเปิ้น เพราะเปิ้นขาดสติ ใผพ่องจะทำได้แบบนี้ ยากนักหนา ญาติโยมสาธุชนท่านผู้ฟัง ยากเหมือนกั๋นเน่อ แต่ต้องฝึก ถ้าบ่ฝึกบ่นี้แต๊ๆ มันก็ทำบ่ได้ ศรัทธาสาธุชนท่านผู้ฟัง เมตต๋านะ ต้องมีเมตต๋า ถ้าเจริญเมตต๋า แผ่เมตต๋าเป๋นนิสัย ต่อเนื่องกั๋นจ๋นบ่หื้อโอกาสแก่ความโกรธโผล่ขึ้นมาในใจ๋ หรือว่าบ่หื้อสนิมมาเกาะ หื้อตันน่ะ ฮู้ตันปุ๊บ ก็ป่อยลงไป เฮาก็เอาชนะโทสะได้โดยตลอด โดยเด็ดขาดนะ ก่อนนอนก็ไหว้พระสวดมนต์นะ ไหว้พระสวดมนต์แล้วก็แผ่เมตต๋า ตื่นเจ๊ามาอย่างอี้ เฮาก็ไหว้พระสวดมนต์ แผ่เมตต๋าแต่เจ๊าแล้วบางคนนะ ไหว้พระเจ๊านะ บ่ปอใจ๋ใผก็ต้องแผ่เมตต๋าหื้อกู้เตื้อ จ๋นติดเป๋นนิสัย ถ้าบ่ปอใจ๋ใผก็อินดูเปิ้น ต้องระวัง ทำหื้อได้อย่างนี้ นอกจากจะบ่ถูกโทสะเข้าจับแล้ว ยังมีอายุยืนตวยสุขภาพดี ผิวพรรณก็ผ่องใสผุดผ่อง แก่ช้า หน้าต๋าก็จะมีสง่าราศี เพราะผู้ดีนะ เพราะผู้ดี เพราะมีใจ๋ดีนะ ศรัทธาสาธุชนท่านผู้ฟังนะ เมื่อสนิมบ่เกาะนะ จิตใจ๋ก็บ่มีอะหยังมัวมัวหมอง จิตใจ๋ก็ผ่องใสนะ สดชื่นแจ่มใส เพราะฉะนั้นเฮาคณะคลื่นสีขาว ชาวประชานะ ตี้จะได้ไปตานเตียนกั๋นตี้อำเภอแม่อาย อำเภอฝาง และอำเภอชัยปราการ ตี้จะมาเถิงวันตี้ 21 นี้นะ ญาติโยมศรัทธาท่านผู้ฟังตังหลาย ก็เพื่อจะได้จูดความสว่างไสวขึ้นในท่ามกลางในความมืดในยามราตรีนะ หื้อพระภิกษุสงฆ์องค์เจ้าครูบาอาจ๋ารย์ได้รับเตียนไปแล้ว จะได้จุดประทีปเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา เพื่อกำจัดความมืดในยามราตรี หื้อคนต๋าดีได้หันนะ เพราะฉะนั้นเวลาความมืดมาเยือน เหมือนกับว่าโทสะเข้ามาครอบงำจิตใจ๋ของเฮา ญาติโยมศรัทธาท่านผู้ฟัง บางคนเตรียมตั๋วแล้ว เพื่อจะได้นะ ไปถวายเตียนพรรษา ฮู้ข่าวว่ารถนี้มี 100 กว่าคันแล้ว 140 50 60 คันแล้ว คน 1,700 นะ ขึ้นไป ลองกึ๊ดเอาเต๊อะ ญาติโยมศรัทธา ทุกคนก็ต่างจะมุ่งไปอยู่ทางทิศเหนือของจังหวัดเจียงใหม่ จะเดินตางไปตางทิศเหนือของจังหวัดเจียงใหม่ เพื่อจะไปถวายเตียนพรรษานะ เพื่อจะไปถวายเตียนพรรษา ตี้อำเภอแม่อาย อำเภอฝาง และอำเภอชัยปราการ เมื่อญาติโยมศรัทธาเตรียมตั๋วนี้ ก็ยังบอกอานิสงส์หลายๆ ประก๋าน เมื่อจิตใจ๋เฮาขาดตกบกพร่อง มืดมัวเป๋นขณะขณะ ญาติโยมศรัทธา แม้บนท้องฟ้าก็เหมือนกั๋น ในบางทีบางครั้ง ถ้าตะวันบ่ทอแสง แสดงว่าต้องมีเมฆหมอกมาบดบังเป๋นแน่แท้ในเวลาเมื่อวาน เมื่อใดเมฆหมอกมันหมดไป จางไป ดวงอาทิตย์นะทอแสงลงมานะ บนผืนโลกหล้าก็สว่างเจิดจ้า สามารถผ่อหยังได้หันได้ชัดขึ้นดีขึ้นกว่าเก่าหลายๆ เต้า ถ้าดวงอาทิตย์บดบังปิดท้องฟ้าไว้เป๋นเดือนๆ เนี่ย ต้นไม้ก็อิดเหมือนกั๋นเน่อ นะ ต้นไม้ก็อิดเหมือนกั๋น จะเหี่ยวเฉาลงไป หรือบ่ได้ปรุงอาหาร บางทีมันก็จะต๋ายไปนะ มืดไปตลอดก็บ่ได้ ญาติโยมศรัทธา เพราะฉะนั้นต้องสว่างพ่องนะ ต้องสว่าง วิธีก๋านได้รับความสว่าง เฮาก็ต้องสร้างปรุงแต่ง สร้างเหตุปัจจัยขึ้น อย่างจะไปตานเตียนพรรษาอี้เป๋นต้นนะ เวลาไปตานเตียนพรรษานี้นะ ไปตานเตียนพรรษา เพื่อจะจุดเป๋นพุทธปู๋จา กำจัดความมืดในยามราตรีเมื่อค่ำเมื่อคืน อันนี้อานิสงส์ ถ้าจิตใจ๋เฮามืดบอดขึ้นมานี้ ถ้าเฮาสร้างเหตุปัจจัยด้วยแสงสว่าง ก็แสงสว่างเหล่านั้นจะได้กำจัดความมืดหื้อเฮาเป๋นขณะขณะ ความเมตต๋าจะเข้ามาแตนตี้ ความเมตต๋านั้นมีอานิสงส์นัก เพราะฉะนั้นญาติโยมศรัทธาสาธุชน เฮาจะต้อง นะ แผ่เมตต๋าหื้อซึ่งกั๋นและกั๋น บ่ว่าสัตว์เดรัจฉาน สัตว์ใหญ่ สัตว์น้อย ถ้าความโกรธ ความบ่ปอใจ๋หยังขึ้นมา อย่างตี้เฮาจะไปนี่เหมือนกั๋น ญาติโยมศรัทธาสาธุชน นั่งรถไปตวยกั๋น บางทีอะ ก็เปิงใจ๋กั๋น อึดอัด อึดอัด นั่งในรถคันเดียวกั๋น กิ๋นข้าวกะอู้จ๋ากั๋น บ่ถูกใจ๋ถูกคอ อย่างอี้เป๋นต้น เฮาก็ต้องหื้ออภัยซึ่งกั๋นและกั๋น อยู่ได้บ่เถิง 100 ปี๋นะ เฮาต้องกึ๊ดแบบนี้เน่อ อยู่ได้บ่เถิง 100 ปี๋ จะต้องจากโลกนี้ไปแล้วนะ จะเอาหยังนักหนามาสร้างเหตุปัจจัย วันนี้เฮาได้มาตานเตียนพรรษา โต้พดแผวตี้อำเภอฝางแพ่นะ อำเภอไชยปราการ อำเภอแม่อายเอี้ย แล้วเฮาก็จื้นใจ๋ แล้วถ้าตานแล้วเมื่อใดจะได้ไปแถม ปะโถ เส้นตางบ่ใจ้ใก้ๆ เตรียมกั๋นนะ ตี้จะออกเดินตาง ตี 3 จะได้ออกแล้ว สาธุชนท่านผู้ฟัง ลองกึ๊ดเอาเต๊อะ เพื่อจะสร้างความสว่างไสวในห้วงหัวใจ๋เกิดขึ้น ท่ามกลางความมืดในยามราตรีนั้นนะ เมื่อใดมืดมนอนธการนี่ เฮาจะลำบาก คนมืดลองกึ๊ดผ่อเต๊อะ ญาติโยมศรัทธา บ่มีสติ บ่ฮู้ตั๋ว ทำอะหยังก็ขาดสตินะ เวลาโขดขึ้นมาหน้ามืดต๋าลาย เปื้อนหน้ามืดเนี่ย ความมืดสิ่งนี้เฮาบ่ต้องก๋าน ความมืดเหล่านี้ขอหื้อหมดไปด้วยอานิสงส์ในก๋านตานเตียนนี้ สาธุชนญาติโยมท่านผู้ฟังตังหลาย เฮาจะต้องมีสติตลอดเวลา มีหลายคนตี้โทรเข้ามา ว่าเพราะลูกพ่อง เพราะสามีพ่องนะ บางคนเพราะนะ ภรรยาพ่อง มีความเดือดร้อนนะ เพราะฉะนั้นก็ขอหื้อญาติโยมสาธุชนท่านผู้ฟังตังหลาย ดูแลจิตใจ๋ดีแล้วนะ เทศกาลเข้าพรรษา ณ ต๋อนนี้ หลายคนหลายพื้นตี้ไปตานเตียนกั๋นแล้วก็มีนะ ยิ่งจะไปอำเภอแม่อายแหม บางคนก็ไปบ่ฮู้กี่ตี้ ไปเก้าวัดเก้าวา ไปปากั๋นเป๋นกลุ่มเป๋นคณะ ปากั๋นไปตานเตียนนะ เก้าวัดนะ จั๊กจวนกั๋น มีผู้นำบุญ อันนี้ก็มีผู้นำบุญบ่น้อยเหมือนกั๋นนะ ต๋ามตี้ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นสีขาวเพื่อชาวประชานี่นะ จั๊กจวนบอกเอิ้นเจิญจวนนะ ก๋ำหนดก๋านในก๋านจะถวายเตียนพรรษาของท่านผู้ฟังนะ ครอบครัวตี้ยิ่งใหญ่ในคลื่นสีขาวนี้ เพื่อจะไปก๋ำจัดความมืดในยามราตรี ต่อหน้าพระพุทธปฏิมาในอาวาสนั้นๆ ในวัดวาอาราม อำเภอแม่อาย อำเภอฝาง และอำเภอไชยปราการนะ ไชยปราการ สามอำเภอนี้เก้าวัดด้วยกั๋น ญาติโยมสาธุชนตังหลาย น้อมนึกเถิงแสงสว่างหื้อเกิดขึ้น ถ้าโทสะเกิดขึ้น บางครั้งเฮากึ๊ดบ่ม่วนอกบ่ม่วนใจ๋ บางคนนะศรัทธา เก็บไว้เป๋นปี๋ๆ นะ บ่ปอใจ๋ใผ เก็บไว้เป๋นปี๋ๆ เป๋นปี๋ เป๋นเดือน เป๋นปี๋ หลายๆ ปี๋ อึดอัด อึดอัดอยู่หั้นน่ะ นะ ยิ่งอายุเฮานักขึ้นไปก็ดี เวลาหมดไปแล้วก็ดี สนิมเหล่านี้จะไปหื้อมาเกาะในจิตใจ๋ ถ้าเฮาละโลกไปแล้ว เฮาไปด้วยแสงสว่างตี้เฮาได้สร้างขึ้นมา แสงสว่างแห่งเตียน ตี้จะก๋ำจัดความมืดในยามราตรี เพราะฉะนั้นอานิสงส์แสงสว่างแห่งจิตใจ๋ ขอหื้อเกิดขึ้นแก่ข้าพเจ้าตวย ขอหื้อจิตใจ๋ข้าพเจ้าอย่าได้มืด อย่าได้มัว นะ อย่าได้มีหยังมาเกาะ นะ ถ้ามีมาเกาะแล้ว ขออำนาจแสงสว่างตี้ถวายเตียนนี้ จงได้ก๋ำจัดออกไป ก๋ำจัดความมืดของจิตใจ๋ออกไป หื้อจิตใจ๋ของข้าพเจ้านี้สดชื่นแจ่มใส นะ อันนี้เวลาไปตานเตียนเน่อ นะ สาธุชนท่านผู้ฟังตังหลาย ตี้ฟังรายก๋านอยู่ในเจ๊านี้ บางคนก็เตรียมตั๋วจะเดินตางไปหั้นไปนี่ นะ เพราะฉะนั้น ก๋านถวายเตียนพรรษานี้ นะ ถามว่ามีประโยชน์ก็มีมหาศาล นะ ดีก็ดีอย่างยิ่ง นะ ถ้าถามว่าดีก็ดีอย่างยิ่ง แล้วจะต้องทำด้วยตั๋วเก่านะ เตียนต่างๆ ตี้เฮานำไปถวาย หรือว่าจตุปัจจัยหื้อฮอมเปิ้นไปก็ดี สิ่งเหล่านี้เป๋นอุปกรณ์บ่ได้เน่อ ญาติโยมศรัทธา บุญจะปรากฏขึ้นท่ามกลางต้องเหตุปัจจัยพร้อมมูล บุญก็จะเกิดขึ้น นึ่ง บุพเจตนาเฮานึกขึ้นในใจ๋ นะ ตั้งแต่ต้นมาแล้วว่า โอ้ ตางคลื่นสีขาวนะ ได้มีท่านอาจ๋ารย์บรรยง หรือท่านพระครูอภิวัฒนวิกรมนี้ เปิ้นประกาศ คณะสงฆ์คลื่นสีขาวตี้ออกรายก๋านตวยกั๋นเป๋นคณะคณะ จากตี้หั้นจากตี้นี่มาอู้มาจ๋าตางสถานีวิทยุ เปิ้นจะปากั๋นไปถวายเตียนพรรษา นะ ในวันตี้ 21 เดือนกรกฎาคม หลังเข้าพรรษาไปบ่กี่วันนี้ จะไปถวายเตียนพรรษา บางคนก็เตรียมตั๋วกั๋น โอ้ เป๋นเดือนๆ อันนี้ตั้งจิตตั้งใจ๋ไว้ อันนี้บุพเจตนาบุญเริ่มเกิดขึ้นแล้ว แต่ ตั้งใจ๋บุญเกิดขึ้นต้องประกอบไปด้วยหยัง ต้องประกอบไปด้วยอุปกรณ์ต่างๆ นั่นคือเตียนนะ เตียนตี้จะไปถวาย บางคนฮอมสตางค์ไป มาไปเปาะกั๋น คนละเล็กคนละน้อย ฮอมเตียนกั๋นก็ดี ไปหล่อเตียนกั๋นวันนั้นตี้วัดจ๊างก๊ำนะ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เตียนตี้เฮาไปหล่อกั๋นเตื้อน้อย บางคนบ่ได้หล่อสักกำ มีธุระรีบด่วนต้องไปนะ ไปธุระตี้อื่น โอ้ ไม่ไปไหว้ไปสา อนุโมทนา ไปไห้ไปฮอมด้วยกั๋น ก็ได้อานิสงส์อย่างยิ่งแล้ว ตี้วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง ตี้วัดของท่านอาจ๋ารย์ ท่านอาจ๋ารย์มหาประสิทธิ์ ธรรมาภินันโท สาธุชนท่านผู้ฟังทุกท่านตี้ฟังรายก๋านเจ๊านี้ อันนี้บางคนบ่ได้ไปนะ วันตี้ 21 ก็จะได้เดินตางไปตวยกั๋นนะ ญาติโยมศรัทธาท่านผู้ฟัง เพราะฉะนั้นเอาเตรียมตั๋วไว้นะ นึกเถิงแสงสว่างตี้เฮาจะไปถวายเตียนพรรษา ความสว่างจะปรากฏขึ้น ลองหลับต๋าผ่อเนาะ ศรัทธาบ่เจื้อ อยู่ง่ายๆ อยู่เงียบๆ คนเดียวก็ได้นะ เวลาเจ๊าเวลาค่ำมา หลับต๋า นึกเถิงเตียนตี้เฮาจุดประทีปเวลาเมื่อคืนนะ ลองอยู่ตี้มืดก็ได้ โอ้ มืดผ่อบ่หันนี่ ลองเอาไฟแช็กนะ ไม้ขีดไฟก็ดี เหล็กไฟก็ดี จุดขึ้นไป จุดเตียนเล่มใดเล่มนึ่งก็ได้ ท่ามกลางความมืดยามราตรีนะ พอแสงไฟของเตียนเกิดขึ้นมาปุ๊บ รอบๆ แสงไฟนั้น เฮาสามารถผ่อหยังหันได้อย่างชัดเจนนะ อย่างชัดเจนเลยทีเดียวนะ อย่างชัดเจน สำหรับคนต๋าดีแล้ว ต้องผ่อหยังหันหลายๆ อย่าง ความสงสัยก็จะได้หายไป เหมือนเดียวกั๋น สาธุชนท่านผู้ฟัง ตี้จะเดินตางไปนี้ เพราะฉะนั้นเวลาเดินตางไปเนี่ย เกล้ากระผมอาตมาภาพกึ๊ดว่า ก๋านเดินตางของเฮาตี้จะไปอำเภอแม่อาย อำเภอฝาง และอำเภอไชยปราการเนี่ย ระยะก๋านเดินตางเนี่ย ต้องมีอุปสรรคบางสิ่งบางอย่างเล็กๆ น้อยๆ พ่องนะ บางคนก็ เฮ้อ เนาะ นี่นะ บางคนก็ โอ้ นั่น อันนั้น คนนั้นอย่างอั้น คนนี้อย่างอี้ ก๋านถวายเตียนพรรษาในจิตใจ๋ของเฮานั้น อาจจะลำบาก อาจจะมัวหมองไป เพราะฉะนั้น เล็กๆ น้อยๆ บางอย่างนี้ กำว่าอภัยมีความจ๋ำเป๋นในวันนั้น วันตี้ 21 ตี้จะมาเถิงนี้ กำว่าอภัยนั้นมีความจ๋ำเป๋นอย่างยิ่ง คนเฮาเกิดมาในโลกนี้ จะพร้อมมูลนั้นบ่มีในโลกนี้ ถ้าพร้อมมูลแล้วบ่ต้องมาเกิดในโลกละโลกา บ่ต้องท่องเที่ยวอยู่ในวัฏสงสาร เข้าสู่แดนนิพพานหมดแล้ว วันตี้ 21 เฮาก็จะสร้างปัจจัย เพื่อแสงประทีปส่องในตี้มืด จะส่องเส้นตางชีวิตของเฮาไปตางหน้าอันยาวไก๋ ยิ่งมีแสงสว่างนักเต้าใด สามารถมองหันเส้นตางตี้จะเดินตางไปตางหน้าได้มากเต้าอั้น เพราะฉะนั้นก๋านไปถวายเตียนพรรษานั้น เฮาต่างคนต่างสร้างเหตุปัจจัย อานิสงส์หรือบุญนะ บุญก็จะได้ปรากฏขึ้นนะ บุญกุศลตี้เฮาสร้างไว้ ก็จะได้ปรากฏขึ้นมาหื้อเฮา นี่เพราะเฮาสร้างเหตุปัจจัยไว้ ศรัทธาสาธุชนท่านผู้ฟังนะ อย่างวันตี้ 21 นี่ใก้จะเข้ามาแล้วนะ ยิ่งใก้เข้าพรรษาบ่ากี่วันนี้ เป๋นวันอาสาฬบูชานี่ บางคนเตรียมตั๋วไว้แล้ว เตรียมเสื่อพ่อง เตรียมหมอน เตรียมตี้นอนนะ ตี้จะไปนอนวัดนอนวาเพื่อนะ จะไปชำระจิตใจ๋นะ ตี้มันหม่นหมองก็ดี ตี้มันสนิมเกาะไว้เมินแล้วก็ดี บ่หื้อมันมีละนะ ไปไหว้พระสวดโยโกฮ้องนะ ไหว้พระสวดมนต์ยามเจ๊าค่ำมาสวดมนต์ทำวัตรนะ ญาติโยมศรัทธาท่านผู้ฟัง เมื่อเฮาสวดมนต์ทำวัตร สวดมนต์สวดพรแล้ว อานิสงส์มันก็เกิดขึ้น ไปอู้จ๋าเรื่องธรรมะ ไปนอนในวัด ยิ่งคนเฒ่าคนแก่ 40-50 ขึ้นไปแล้ว จะเป๋นวัยต๋อน ถ้าเป๋นตะวันก็เริ่มบ่ายลงไปเตื้อน้อย เตื้อน้อยแล้ว เวลาก็จะค่อยหมดไป หมดไป ตะวันก็จะหมดแสงลงไป ลิบหลีลงไปตางทิศตะวันตกแล้ว ญาติโยมศรัทธาท่านผู้ฟังสาธุชนคนดี ตี้ฟังรายก๋านอยู่แต่ละตี้แต่ละพื้นตี้ บางคนอาจจะบ่ได้ไป อยู่ตี้บ้าน พอได้ยินเปิ้นประกาศบอกเอิ้นเจิญจวนนะ หื้อได้ไปทำบุญสุนตาน ไปทำบุญ เฮาก็จะมีโอกาสนะ เฮาก็จะมีโอกาส มีวาสนา เฮาจะมีโอกาส มีวาสนา มีบารมี ญาติโยมศรัทธาท่านผู้ฟังสาธุชนตังหลาย เพราะฉะนั้นเนี่ย เฮาสร้างเหตุปัจจัยนะ สร้างเหตุปัจจัยของเฮา เฮาสร้างไว้ วันไหนก็ต๋าม ยิ่งเฮาจะไปตานเตียนตวยกั๋นด้วยแล้ว เนี่ย ต้องทำจิตใจ๋เน่อ จะไปหื้อมันขุ่นมันมัว นะ พร้อมกั๋น นะ ในวันตี้ 21 ยามเจ๊า นะ เตรียมตั๋วเดินตางไป ตี้อำเภอแม่อาย อำเภอฝาง และอำเภอไชยปราการ เป๋นภาพตี้ประทับใจ๋ รถตู้แต่ละคันนั้น 160 คันนี่ จะใหญ่กั๋นยาวเหยียดเป๋นประวัติการณ์ ใผตี้บ่ได้ไปอยู่สองเส้นตาง อำเภอแม่ริมก็ดี อำเภอเมือง อำเภอแม่ริม อำเภอแม่แตงนี่ อำเภอเจียงดาวนี่ ไว้ผ่อเต๊อะ นะ ต๋อนเจ๊า นะ ต้องตื่นเจ๊า นะ ตื่นเจ๊า ก๋านเดินตางจะออกประมาณตี 3 ออกจากพื้นตี้ดอยหล่อนี่ นะ คงจะไปปบปะกั๋น ได้ยินผู้อำนวยการสถานีเนาะ เปิ้นบอกว่าเปิ้นน่ะเน่อ นะ เขื่อนแม่งัดนะ วันนั้นได้ยินว่าอย่างนั้นนะ นะ จะไปจุไปประชุมชุมนุมกั๋น ตั้งขบวนกั๋น แล้วก็จะเดินตางเป๋นแถว ตี้ต้องไปเจ๊า เพราะว่าเส้นตางก็ยาวไก๋ นะ ก๋านเดินตางขบวนใหญ่นี่ สาธุชนท่านผู้ฟังกึ๊ดผ่อเต๊อะ ก๋านเดินตางในขบวนใหญ่นี่ จะต้อง นะ ก็จะต้อง นะ ใจ๊เวลา เมื่อใจ๊เวลาเฮาก็ต้องก๋ำหนดก๋านเจ๊า เพื่อจะต้องเดินตางไปเถิงจุดหมายในสามพื้นตี้ตวยกั๋น แต่แต่ละพื้นตี้นั้น ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์อาจจะมาอู้ฟังแล้ว ว่าพื้นตี้นั้นเปิ้นเตรียมหยังไว้พ่อง เตรียมหยังไว้อะ นะ สถานตี้นั้นๆ เนี่ย อย่างสามอำเภอตวยกั๋น เนี่ย สามอำเภอตวยกั๋น เฮาก็จะต้องเตรียมอกเตรียมใจ๋ นะ ญาติโยมศรัทธา อย่างตี้อู้ฟังเนาะ เรื่องสนิมนี่จะไปหื้อมันเกาะในจิตในใจ๋ หื้อสว่างไสวไว้ นึกเถิงความสว่างของเตียน เวลาจูดขึ้นมา ก็จะหมดความมืด มันก็จะได้จางไป จางไป ญาติโยมศรัทธาท่านผู้ฟัง สาธุชนคนดีทุกท่านตี้ฟังรายก๋านอยู่ แต่ละพื้นตี้เตรียมตั๋วไว้เน่อนะ บุญกุศลตี้ได้สร้างไว้นะ บารมีตี้ได้สร้างไว้ บ่ได้เหือดหาย มันจะติดต๋ามเฮาไปทุกภพทุกชาตินะ ญาติโยมศรัทธาท่านผู้ฟัง เพราะฉะนั้นเวลาก๋านเดินตางของเฮาไปสร้างบารมีนั้น เป๋นก๋านเดินตางตี้มีก้า ในวันตี้ 21 นี้ เป๋นสิ่งตี้มีก้า จุ่งภูมิใจ๋นะ ภูมิใจ๋ไว้นะ ถ้าเฮา สาธุชนท่านผู้ฟัง ถ้าเฮามีความสุขเกิดขึ้นจากก๋านถวายเตียนเนี่ย แน่นอนเลยทีเดียว เฮาก็จะได้มีความสุขนะ ตี้มั่นคงถาวร จิตใจ๋นี่เฮาต้องฝึกศรัทธา จิตใจ๋ต้องฝึกนะ เฮาเกยได้ยินนะ หลายๆ ประก๋านในโลกนี้ตี้เกิดขึ้นนะ บางคนเฮาเกิดขึ้นมา เกิดขึ้นมาแล้วท่ามกลางนะ ในโลกนี้นะ ก็มีกรรมเป๋นของตั๋วเก่า กรรมเป๋นตี้ตกแต่งคนเฮาไปต่างๆ นานา เพราะฉะนั้นสาธุชนท่านผู้ฟัง อะหยังก็ต๋ามตี้เกิดขึ้นในชีวิตนี้ ก็อย่าไปท้อเน่อ บ่ต้องไปท้อ ถ้าเฮาท้อแล้ว ก๋ำลังจิตก๋ำลังใจ๋จะถดถอยไปติ๊กๆ นะ ขอหื้อนึกเถิงแต่ความดีตี้ตั๋วเก่าได้สร้างไว้นะ นึกความดีตี้ตั๋วเก่าได้สร้างไว้ ญาติโยมศรัทธาท่านผู้ฟัง อย่างตี้เฮาสร้างมาโดยตลอด โดยเฉพาะคลื่นสีขาว อยู่กั๋นมาเป๋น 10 กว่าปี๋แล้วนะ 10 กว่าปี๋แล้วเน่อ นะ ตี้คลื่นสีขาวนี่บางเตื้ออุปสรรคต่างๆ นานาก็มีนะ บางเตื้อ ต๋อนเจ๊ามาบางคนก็เปิดวิทยุเป๋นจาใดบ่ดังเยียะ นะ ตี๋ตบไปตบมา ตบไปตบมา นึกว่านี่ ถ่านมันบ่ดีก้า บางเตื้อเปิ้นคลื่นมันบ่ดีพ่อง บางวันเปิ้นปิดสถานีวิทยุพ่อง ตั๋วเก่าก็บ่ฮู้ ทำหื้อไปบุบวิทยุ วิทยุมันอะหยัง เอ๊ะ แบบนี้ศรัทธา เพราะฉะนั้นอันเนี้ย เฮาต้องมีสติตลอดเวลา สติตั๋วเดียวเนี่ยคุมได้ทั่วโลกนะ สติตั๋วเดียวนี่คุมได้ทั่วโลก เพราะฉะนั้นเวลาไปตานเตียนก็ต้องมีสตินะ ดีมีควบคุมสติตั๋วเก่าไว้นะ ยิ่งเฮามีเมตต๋า น่าสงสารทุกคนในโลกนี้ คนนั้นจะอยู่อย่างเป๋นสุข คนนั้นจะมีความสุขเกิดขึ้นในห้วงหัวใจ๋ เพราะเข้าใจ๋สภาวะความเป๋นไปของทุกคน ทุกคนตี้มีกรรมเป๋นผู้ตกแต่ง แล้วตั๋วเก่าก็โดนกรรมตกแต่งไว้เหมือนกั๋น เพราะฉะนั้นเฮาก็พยายามเข้าใจ๋ในสิ่งนี้ ก๋านเดินตางของคลื่นสีขาวทุกคนนี้จะได้บ่มีปัญหา จะได้ไปกั๋นอย่างสะดวกสบาย สาธุชนท่านผู้ฟังตังหลาย คนตี้เกิดขึ้นมาแล้ว จะเป๋นคนตี้พร้อมมูล เสร็จบริบูรณ์ทุกอย่างบ่มีเน่อในโลกนี้ ทุกคนนี่ก็มีความแตกต่างกั๋นไป โดยผลของกรรมตี้ตกแต่งเฮามา เพราะฉะนั้นสาธุชนท่านผู้ฟัง เมื่อเฮามีกรรมตี้จาติก่อนหลายภพหลายจาติ ตกแต่งปามา เฮาได้มาเกิดในโลกล่าโลกา ได้มาสร้างบารมี ด้วยแรงของกรรม เฮาจงสร้างกรรมใหม่ตี้ดีงาม คือยิ่งๆ ขึ้นไป ยิ่งวันตี้ 21 จะมาเถิง อันนี้คือก๋านสร้างกรรมดี เพื่อจะจุดประทีป โคมไฟเป๋นพุทธปูจา จุดในท่ามกลางความมืดในยามราตรี คนต๋าดีหรือพระภิกษุสงฆ์องค์เจ้าก็จะได้หัน สมัยก่อนโบราณนั้นนะ สมัยก่อนโบราณนั้น สาธุชนท่านผู้ฟังตังหลายนะ ไฟฟ้าบ่ใจ้มีอย่างปัจจุบันนี้ เก้ากับผมอาตมาภาพแต่ก่อนเมื่อเป๋นขะโยมน้อยเนาะ เป๋นละอ่อนแต่ก่อนนะ มาบวชเป๋นสามเณรเนี่ย ใจ๊น้ำมันก๊าซอยู่เนาะ มีน้ำมันก๊าซน่ะ เป๋นปิ๊บ เป๋นปิ๊บน่ะ ไปซื้อมาเป๋นขวดนึ่ง ต้อง เจ้าของร้านเปิ้นจะสูบขึ้นมาหื้อเนาะ กรอง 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 ลงในขวดน่ะ จะมีกรวย จะมีสวย ก็สวย หรือกรวยนี่ สวยน่ะ ลองว่า เออ นี่ 500 เน่อ นี่ 500 นี่กี่บาท 1 บาทกา 2 บาทกา สมัยก่อนนะ ขวด 2 บาทกา 2 บาท 50 ตังค์กา ว่ากั๋นไป เต้าตี้เวท เต้าตี้อันนี้นะ ญาติโยมศรัทธาท่านผู้ฟัง เพราะฉะนั้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ฟังรายก๋าน ในสถานีวิทยุคลื่นสีขาวเพื่อชาวประชามาโดยตลอดคงเข้าใจ๋ บางคนน่าเสียดาย จองเวลานะ เวลาตี้จะเดินตางไปถวายเตียนพรรษา จองไว้ เออ มีธุระปาปาง บ่มีโอกาสได้ไปสักกำ ก็มีเหมือนกั๋นเน่อ คน 1,600 เถิง 700-800 คนนี่ ก๋านเดินตางไปนี้นะ ย่อมนะ ปรากฏก๋ารณ์ขึ้นแน่นอนท่ามกลางในจิตใจ๋ของเฮานะ แล้วจะต้องดูแลจิตใจ๋ของตั๋วเก่า ศรัทธาก็จะต้องนะ มือสิบนิ้วไหว้สา บางเตื้อเฮาอาจจะไปตวยกั๋น 1,000 กว่าคนเนี่ย อาจจะได้ไปบ่เถิงในตี้ ในวิหาร ในศาลาเนี่ย คนจะจุคนเป๋นพันนี่ก็หายาก เพราะฉะนั้นเฮาจะอยู่ในรถ เฮาจะอยู่เนี่ย พอได้ไปเถิงไปฮู้หันบริเวณวัดนั้นวัดนี้ สามจุดตี้จะไปเนี่ย เฮาก็หันแล้วยกมือไหว้สา โอ้ ได้มาหันแล้ววัดนี้ บางทีเฮาจะไปกราบพระตี้ในวิหารในศาลา เอ๊ะ เปิ้นไปกั๋น เข้าได้เข้าไปกั๋น เฮาอยู่ตังนอก เฮาบ่ได้เข้าไปกับเปิ้นสักกำ เฮาจะได้บุญว่า แม่นี่กำถามก็จะมีมา บุญได้มาแล้ว ได้ตั้งแต่ยังมาบ่เถิงเตื้อแล้วนะ แต่ก๋านมานี้เฮาจะได้ฮู้ได้หันหมู่คณะ เปื้อนฝูงคลื่นสีขาว ได้หันครูบาอาจ๋ารย์ตี้ออกรายก๋านสถานีวิทยุนะ แต่ละตี้ แต่ละตี้ แต่ละต๋นอยู่ตี้หั้นตี้นี่มาประชุมจุมนุมกั๋น จะเดินตางไปตวยกั๋น เพื่อไปสร้างบารมีพร้อมกั๋น กับญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ อันนี้ก๋านไปนี่จะมีแบบนี้เกิดขึ้นแน่นอน เพราะฉะนั้นเฮาจะต้องเตรียมใจ๋ บางทีเฮาเดินตางไปเถิงเนี่ย บางที โอ้ คนนั้นได้เข้าไปได้ คนนั้นได้เข้าไปในศาลาได้นั่ง ในศาลาเฮาก็บ่มีตี้นั่ง เฮาบ่มีเก้าอี้อีก ก็จะมีเหมือนกั๋น คนเป๋นปัน บางทีก๋านต้อนฮับนะ ก๋านปฏิสันถาร ก๋านก้อยดูแลอะหยังอาจจะบ่ทั่วเถิง แต่ต้องดูแลตั๋วเก่าไว้นะ สาธุชนท่านผู้ฟัง ดูแลตั๋วเก่าไว้หื้อดีเน่อนะ ดูแลตั๋วเก่าไว้หื้อดี ญาติโยมศรัทธาท่านผู้ฟังสาธุชนตังหลาย เมื่อเฮาดูแลตั๋วเก่าดีแล้วนะ เมื่อเฮาดูแลตั๋วเก่าดีแล้วนั้น นั่นแหละคือความพร้อมนะ เป๋นยุกเป๋นยาก็จะไปลืมเน่อนะ ยาดม ยาลม ยาหอม ยากิ๋น ก่อนเข้านะ ก่อนอาหาร หลังอาหารนะ หลังอาหารนะ เพราะฉะนั้นก็จะไปลืม เตรียมไว้หื้อพร้อม ลูกเต้าตังหลาย ถ้าได้ยินเจ๊าวันนี้ จะไปลืมแม่ แม่มีพระคุณมหาศาล แม่จะไปตานเตียนกับเปิ้นกา เออ แม่ลืมอันนั้นกา แม่เตรียมละกา อันนี้เป๋นวาจ๋าตี้สุดยอด เป๋นความห่วงใยจากลูกเต้าต่อป้อแม่ เพราะฉะนั้น อันนั้นน่ะมีก้า บางทีแม่เฮาจะเดินตางไปถวายเตียนพรรษา ป้อเฮาก็จะเดินตางไปถวายเตียนพรรษา กับกลุ่มกับคณะนะ ก๋านเกิดมาในโลกนี้ ป้อแม่เฮายิ่งเฒ่าเต้าใด เวลาเหลือยิ่งน้อยเต้าอั้น เพราะฉะนั้นป้อแม่หันคุณค่าเปื้อจะเดินตางสร้างบารมี เฮาเป๋นลูกเป๋นเต้า เฮาก็ควรตี้จะนะ คอยอุปถากค้ำจูป้อแม่ คอยดูแล ติดต๋ามไปตวยเปิ้นก็ซ้ำดีนะ เดินตางไปตวยเปิ้น ก็จะคอยดูแลป้อแม่นะ คอยดูแล เออ ป้อลืมยาก่อ แม่ลืมยาว่ะ ยาหอมมีหั้นเน่อแม่เน่อ แม่เตรียมแล้วกา แม่เกยกิ๋นยาเน่อ ยาแก้เมารถเมาเรือเน่อแม่เน่อ นะ ขึ้นรถขึ้นลาแม่ เออ มีสติดีๆ เน่อแม่เน่อ นะ แม่ตั้งสติดูแลจิตใจ๋ดีๆ ก็ก้อยไปก้อยลงรถเน่อ จะไปลู่กั๋นลง จะไปลู่กั๋นขึ้น ญาติโยมศรัทธาท่านผู้ฟัง เนี่ย ต้องเตรียมอกเตรียมใจ๋ เพื่อก๋านไปครั้งนี้จะได้บ่เสียเวลาในก๋านสร้างบารมี บ่ใจ้ว่าไปเถิงปิ๊กมาอึดอัด บ่ม่วนใจ๋ มีความตุ๊กข์ มีความบ่ปอใจ๋ มีโทสะอย่างตี้บอก ปรากฏขึ้นในห้วงหัวใจ๋ของเฮา เพราะฉะนั้นเฮาจะลำบากใจ๋นะ เฮาจะลำบากใจ๋ ญาติโยมศรัทธา เมื่อเฮามีความขุ่นมัวปิ๊กมา เฮาก็จะบ่ม่วนใจ๋ งานถวายเตียนพรรษา คนอื่นก็เก็บแสงสว่างของจิตใจ๋ ลุกโชติช่วงชัชวาลขึ้นมา แต่ถ้าเฮาได้ความหมองอกหมองใจ๋ปิ๊กมานั้น จะได้ความมืดปรากฏแทนตี้จะได้บุญกุศล เพราะฉะนั้นทุกคนนะ พยายามเน่อนะ อาจจะโชเฟอร์พ่องนะ เปิ้นบริก๋านอย่างใดก็ต๋ามนะ อดทนไว้ ต้องอาศัยขันติคือความอดทน โสรจะคือความเสงี่ยม ต้องอาศัยตั๋วนี้นะ อาศัยอดทนไว้ อดทนเป๋นดีนะ อดทนเป๋นดี ไปเพื่อจะไปเถิงปื้นตี้นะ ไปเถิงปื้นตี้ตานเตียน มือ 10 นิ้วไหว้สาวันตา นบน้อมพระรัตนตรัย อันนี้จิตใจ๋จะได้เบิกบานสดชื่นแจ่มใส ญาติโยมศรัทธาท่านผู้ฟัง ได้เวลาแล้วศรัทธาสาธุชน อยู่ตี้ใดก็ต๋ามเจ๊าวันนี้นะ เจ๊าวันนี้อยู่ตี้ใดก็ต๋ามนะ เดี๋ยวจะเปิดสายหื้อญาติโยมศรัทธาท่านผู้ฟัง ว่าเจ๊าวันนี้ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อยู่ตี้ใดพ่องฟังอยู่ ยามเจ๊านะ ยามเจ๊านี่ก็คงบ่กี่เจ๊าแล้ว จะเข้าพรรษา บางคนก็เตรียมข้าวเตรียมของตี้จะปากั๋นไปทำบุญสุนตานตี้วัดตี้วานะ เพราะฉะนั้นเจ๊าวันนี้ใผตี้ฟังสถานีวิทยุอยู่ก็น้อมเรียนเจิญเน่อ โทรเข้ามาตี้เบอร์ชั่วคราวของนะ สถานีนี่เบอร์ชั่วคราวเน่อนะ เบอร์ชั่วคราวนะ อาจจะได้บ่กี่สายก็บ่ฮู้เนาะ ญาติโยมศรัทธาท่านผู้ฟัง จะได้บ่กี่สายก็สุดแท้แต่นะ ได้บ่กี่สายบ่เป๋นหยังนะ ได้บ่กี่สายก็บ่เป๋นหยัง สุดแท้แต่นะ 089 2624 999 น้อมเรียนเจิญเน่อศรัทธาท่านผู้ฟังนะ 089 2624 999 เบอร์ชั่วคราวนะ ของสถานีวิทยุ เจ๊าวันนี้ 089 2624 999 089 2624 999 นะ 089 2624 999 นะ ศรัทธาอาจจะได้ยินเบอร์นี้ใหม่ อาจจะจดบ่ตัน นั่นมาแล้ว มาแล้วแต๊ๆ เวยแต๊ๆ เอา เจริญปอน เจ้า ไหว้สาเจ้าท่าน โอ้ อันนี้แม่นางคำอ้ายกา เจ้า โอ้ เจริญปอนเน่อแม่เน่อ ตางเวียงป่าเป้าเป๋นจาใดพ่อง เจ้า ก็ดีอยู่เจ้า อ๋อ ดี ฝนก็บ่ตกเจ้า เออ ฝนบ่ตกเนาะแม่เนาะ เจ้า ตกมาก็ฮ้อน เออ แต่ ตางดอยตกก่อเจ้า ดอยตกอยู่นี่นะ จะแล้วละแม่ เออ อันนี้ แม่ฟังอยู่เน่อ อนุโมทนาเน่อแม่เน่อ เจ้า วันนั้นแม่ก็ไปอะ หล่ออันเตียนตี้วัดจ้างกำมันน่ะ อ๋อ แม่ไปกา เจ้า คนมันนักเนาะแม่เนาะ บ่ได้ปากั๋น เจ้า เออ แม่หันท่านเจ้าต๋อนตี้หล่อเตียนน่ะเจ้า อ๋อ แม่นนะแม่ เออ บ่ได้ปากั๋น แม่ก็บ่ได้เข้าไปหาสักกำอะเจ้า อ๋อ บ่เป๋นหยังเนาะแม่เน่อ เจ้า สาธุ สาธุแม่ สาธุ ฟังอยู่เน่อ สาธุ สาธุ เจ้า เอา เจริญปอน สายต่อไป เจริญปอน เจริญปอน กราบไหว้สาเจ้า พระอาจารย์เจ้า จากตี้ไหนก่อ แทนแม่น้อยกั๋น แม่ฟังตลอด โอ้ แม่สายทองกา เจ้า ชัดเจนนี่เนาะ ตี้ 21 ก็ไปอยู่เนาะต้านเนาะ เออ ไปอยู่แม่ ไปว่ะ เจ้า ไปกา เตรียมไว้แล้ว ยกย้ายอยู่นะ เออ สาธุ อาจ๋ารย์ว่า เออ นั่นกั๋น นั่นกั๋น เตรียมไว้ เนาะ แม่น เจ้า แม่น เออ เจ้า โมทนาเนอะ ชัดเจนดี สาธุ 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 เจริญปอน เจ้า ไหว้พระเจ้า ฟังอยู่นะเจ้า เวียงป่าเป้าค่ะ โอ้ เวียงป่าเป้า แม่ดากา เจ้า ต้าน โอ้ เจ้า เตรียมตั๋วเตรียมใจ๋พร้อมแล้ว เตรียมพร้อมแล้วเนาะ เออ ปะกั๋นวันตี้ 21 ปู้นเน่อ โอ้ สาธุเจ้า สาธุ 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 เจ้า เอาสายต่อไป เจริญปอน 0892624999 เจริญปอน พระเจ้า อาจ๋ารย์ เออ จากตี้ไหนก่อ แม่ฟอง บ้านน้ำโตนเจ้า อ๋อ แม่ฟอง ได้ไปบ่แม่ฟอง เจ้า ไปเจ้า บ้านน้ำโตน แม่วางเนาะ เจ้า ฟังอยู่เน่อ สาธุ แม่ฟังอยู่เจ๊านี่กา เจ้า โมทนาเน่อแม่เน่อ สาธุ เจ้า สาธุ เอาสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหนก่อ หนองล่องเจ้า อ๋อ แม่ศรีพันธ์กำใจ้กา เจ้า แม่นละเจ้า แม่ศรีพันธ์กา แม่ศรีทอน เออ แม่ศรีทอน เจ้า แม่ศรีทอนก่อ แม่ศรีทอนเน่อ เจ้า แม่จะไปว่าวันตี้ 22 วันตี้ 21 อะ ไป ไปกับเจ้า เออ ดีละ ดีละ แม่ไปปู้น ได้ไปเจอต้านโตยเวลา บ่ได้ปะอาตมาสักกำเตื้อเด้ เจ้า เจ้าบ่เกยหันกับเตื้อเจ้า เออ สาธุ โมทนาเน่อแม่เน่อ เจ้า สาธุ สาธุ เอาสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าอาจ๋ารย์ จากตี้ไหนก่อ แสนภูมิเจ้า อ๋อ แม่สุทัศน์กา เจ้า แม่น ฝนนะ ฝนตกก่อต้าน น้ำมนต์ดอยนี่ ตกยอดๆ ย้อยๆ ตกพ่อง ตกตึงวันนะ วันละเล็กน้อย บางวันก็หนัก โอ้ ก็ดีอยู่ บ้านกูบ่ตกอะ ตั้งแสนภูมินี่บ่ตกนะ โอ้ อั้นกา เออ แห้งแล้ง แล้วคนก็บ่ได้ปลูกนาเตื้อเนาะเจ้า เออ แม่นๆๆ ตางเจียงฮายวันนั้นก็โทรมาก็บ่ได้ปลูกนาตี้ อุ่นใจ๋เข้าพรรษานี่แล้วว่าตกกั๋นเนาะ ก็น่าจะตกอยู่ก้าแม่เนาะ เจ้า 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 สาธุ สาธุ โมทนาเน่อแม่เน่อ เจริญปอน ไหว้สาเจ้าต้านอาจ๋ารย์ โอ้ แม่เดือนเพ็ญกา เจ้า ฟังอยู่เน่อเจ้าเน่อ ฟังเนาะแม่เนาะ เจ้า โมทนาเน่อแม่เน่อ วันตี้ 21 เน่อแม่เน่อ เจ้า วันตี้ 21 ปะกั๋นเนาะต้านเนาะ เออ 21 ปู้นเน่อแม่เน่อ โมทนาเน่อ เจ้า ชัดเจนดีเนาะต้านเนาะ ชัดเจนดีเนาะ สาธุ สาธุเน่อ ก๋ำลังใจ๋ต้านนะเจ้า สาธุ สาธุ เจ้า เอาสายต่อไป 0892624999 เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหนก่อแม่ จากหนองสมณะเจ้า หนองสมณะ โอ้ แม่อยู่หนองสมณะกา เจ้า แม่ฟังตึงวันเลยกา เจ้า ฟังตึงวัน ศูนย์ผู้องค์เจ้า เออ ดีละ แม่จื้อหยังก่อ แม่บัวลม อ๋อ แม่บัวลม เออ โมทนาเน่อแม่บัวลมเน่อ เจ้า ต้านโอว่าบุญมีเรื่องบุญ บุญเกิดขึ้นต๋อนตี้เฮาใส่ซองอะต้าน เออ นั่นแหละ อันนั้นแหละแม่ บุญเกิดขึ้น ต๋อนเฮานั่งใส่ซองอะน่ะ แม่นบุพเจตนา แม่น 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 เจ้า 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 สาธุ สาธุ เจ้า ใจ๋เน่อ สาธุ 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 เออ ขอประกาศอันบ่ต้องโทรเข้ามาตี้นี่เต๊อะเน่อ นะ ตังไลน์ตี้นี่บ่ต้องโทรเข้ามาเต๊อะเน่อนะ เบอร์ไลน์นี่บ่ต้องโทรเข้ามาเต๊อะเน่อ คลื่นมันจะหายไปเนาะ คลื่นมันจะดับไปตังสถานีนะ ศรัทธาวิทยุอยู่ ปิดก่อนเน่อ บ่ต้องโทรเข้ามาเต๊อะเน่อ เดี๋ยวมันจะเสีย เอา เจริญปอน เอา อนุโมทนาเน่อ แม่แสงล่ากา แม่สุขบ้านล่อง เออ สุข แม่สุข ฟังเป๋นประจ๋ำเนาะแม่เนาะ โอ้ เสียงบ่ออก อ๋อ อ๋อ บ่เป๋นหยังเน่อแม่สุขเน่อ อ่ะ โทรมาแล้ว อันตังไลน์จะบ่ต้องโทรมาเน่อ เออ ดับไปละ เออ เฮ้ย เออ สาธุ สาธุ ตี้ตังไลน์บ่ต้องโทรมาเน่อ ตังไลน์ถ้าโทรมาแล้วมันเสียเนาะ ตังไลน์ เบอร์ไลน์นี่บ่ต้องโทรมาเน่อ เบอร์ตี้โทรมาบ่ต้องโทร เบอร์เก่า ตี้ลงท้ายด้วย 88 น่ะ 3238 น่ะ 3328 บ่ต้องโทรมาเน่อ มันเสียหมดเลยน่ะเนาะ เออ บ่ต้องโทรเข้ามาเน่อ ขออภัยด้วย บ่ต้องโทรเข้ามา เออ เอา สายต่อไป เจริญปอน ไหว้สาเจ้าค่ะ โอ้ สาธุ สาธุ แม่แสงล่ากา เจ้า ฟังอยู่นะเจ้า ฟังอยู่นะแม่เนาะ โมทนานะแม่เน่อ เจ้า ชัดเจนดีนะเจ้า สาธุ วันตี้ 21 ได้ไปบ่แม่ ไปเจ้า แม่เอาไปสองกั๋นเจ้า เอา สาธุ สาธุ อันนี้ก็ผู้นำบุญคนนึ่งเนาะ โมทนานะแม่เน่อ เจ้า เจ้า ปะกั๋นนะเจ้า ปะกั๋น สาธุ เจ้า สาธุ สาธุเน่อ สาธุ เอาสายต่อไป สาธุ โมทนานะแม่เน่อ นี่แม่แสงล่า สามเกต อำเภอเวียงป่าเป้าปู้น โทรมาเหมือนกั๋น อนุโมทนาอย่างยิ่ง เอา เจริญปอน เจ้า จากตี้ไหนก่อ เขางิ้วเจ้า แม่สาวกา เจ้า แม่สาวได้ไปบ่แม่สาว ไปละ ได้ไปเนาะ ได้ไปอยู่ เออ ได้ไปอยู่เนาะ เออ เออ โมทนาเน่อแม่เน่อ ได้ปะกั๋นปู้นนะแม่เน่อ สาธุ สาธุเน่อ เวียงป่าเป้า เอา สาธุ สาธุ โอ้ สายโยนเข้ามานักแล้วเนาะ เอาเข้ามาวางสายกำเน่อ สายโยนเข้ามากั๋นหลายสายลงไป เดี๋ยวก่อนเน่อ เอาโทรเข้ามาเน่อนะ 089 โยนเข้ามานักนะ หลุดไปหมด ไปกำนึ่ง เดี๋ยวเข้ามาแถม เออ นั่น เอา เจริญปอน เจริญปอน ฟังตางโทรศัพท์เน่อ ปิดวิทยุก่อน เจ้า ไหว้สาเจ้า อาจ๋ารย์ เออ จากตี้ จากบ้านดอยเจ้า อ๋อ แม่เอื้องไพรกา เจ้า แม่ได้ เน่อ จัดอยู่บนดอยเนาะ เดี๋ยวนี้เนาะ เออ จัดอยู่บนดอยแพ่นเน่อแม่เน่อ ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า นาเน่อแม่เน่อ สาธุ เจ้า สาธุ เป๋นก๋ำลังใจ๋อาจ๋ารย์เน่อ ไหว้สาเจ้า สาธุ สาธุเน่อ เอาสายต่อไป เจริญปอน เอา ไปแล้ว เข้ามาใหม่ เอา เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์ แม่ปราณีกดไว้เจ้าได้บ่าเดี่ยวนี้ ตดคนละเจ้า บ้านเวียงหนองล่องนะ บ้านเวียงหนองล่องนะแม่เนาะ เจ้า ชัดเจนดี ชัดเจนดีเนาะ อันนี้เมืองดอยเน่อ ไหนก่อ อันนี้เมืองตี้ดอยเน่อ เออ บนดอยกา เจ้า 999 เออ เออ บริษัทโชคเขาเน่อ โมทนาเน่อแม่ ก๋ำลังใจ๋พระอาจ๋ารย์เน่อ เออ สาธุ สาธุเน่อ พระอาจ๋ารย์ก็จะไปกับเปิ้นเนาะ เออ เดินทางปลอดภัยเน่อ แม่น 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 จากแม่ปราณี ต้นเมืองเวียงหนองล่อง ไหว้สาเจ้า สาธุ สาธุ เจ้า เอาสายต่อไปคงเป๋นสายสุดท้ายแล้วเน่อ คงอาจจะเป๋นสายสุดท้ายเนาะ เพราะว่าใก้เข้ามานะแก ฮัลโหล ครับ ไหว้สาพระอาจ๋ารย์ โอ้ ได้อุปสมบทสายนึ่ง จากตี้ไหนก่อ หมดแต่เจ๊า มันเข้าบ่ได้แล้วนะเฮ้ย ป้อบุญตันกา ครับ ป้อบุญตัน โอ้ ป้อบุญตัน กดแต่เจ๊านะป้อเหย ครับ ฟังอยู่ตลอดนะต้านเน่อ โมทนานะป้อเน่อ วันตี้ 21 จะได้ไปบ่ป้อ ไป ไปกั๋นเนาะ ปะกั๋นปู้น เออ ปะกั๋นปู้นกั๋นเน่อป้อเน่อ ครับ ครับ ไหว้สานะต้านเน่อ สาธุ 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 อยู่ดีมีสุข ญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่าน เจ๊าวันนี้คงจะหมดเวลาลงแล้วนะ คงจะได้สายเปียงเต้าอี้ เพราะฉะนั้นญาติโยมศรัทธาท่านผู้ฟังตังหลาย ก็ขออำนาจบุญกุศลตี้ญาติโยมศรัทธาท่านผู้ฟังสร้างมาโดยตลอด เป๋นพละปัจจัย หื้อแสงสว่างตี้ญาติโยมศรัทธาทำมาโดยตลอดนั้นปรากฏขึ้นในห้วงหัวใจ๋ ได้กำจัดความมืดในยามราตรี และได้กำจัดความมืดในห้วงหัวใจ๋ทั้งกลางวันและกลางคืน หื้อมีแต่แสงสว่าง แสงสว่างในห้วงหัวใจ๋ หื้อมีความเข้าใจ๋ ความฮู้ปรากฏขึ้นมาแตนตี้จากความบ่ฮู้ แสงสว่างปรากฏขึ้นมา บุญกุศลใดตี้ทำแล้ว บุญกุศลเหล่านั้น จงเป๋นบันไดขึ้นเมืองฟ้า เป๋นสะพานข้ามวัฏสงสาร ไปสู่ดินแดนอมตะมหานิพพานเจ้า กู้ผู้กู้ต๋น กู้ผู้กู้คน ยิ่งๆ ขึ้นไปเถิด อาวีที เลออาวีที เลออาวีที ยอเกิดจา